สบายดีหมู่เพื่อนทุกคน มื้อนี้ก็พาทุกคนไปเอาหน่อไม้เด้อพี่น้องเด้อ หาหน่อไม้มาแล้ว หาหน่อไม้หามาแล้วเด้อพี่น้องเด้อ ได้บักหลายๆ เนาะพี่น้องเนาะ ตอนเอาบ่ได้ถ่ายเด้อพี่น้องเด้อ ไปคนเดียว บ่มีขาตั้งกล้อง เอาผ้าเนาะ เอามีดตัดเอาพี่น้อง บ่มีเสียม บ่มีจกหยัง โอ้ย หน่อก็กำลังออกเลยพี่น้อง กำลังงามงามเนาะ ฝนตก ตอนนี้ก็ฝนกำลังตกเลยพี่น้อง เปียกมาแล้ว หน่อก็งามๆ พอดีแกงกินเด้อพี่น้องเด้อ พอดีเฮ็ดอ่อมเฮ็ดแกงเนาะ พอดีแกง แกงใส่กระดูกหมู ซี้นหมูแซ่บๆ บรรยากาศบ้านนอกบ้านนาเฮาเด้อพี่น้องเด้อ ตามไฮ่นาฮั้วสวนนี่เนาะ วิถีชีวิตชาวบ้านเด้อพี่น้องเด้อ งามงามนี่เนาะ พอดีแกงเลย หน่อตะปุตะปอมอยู่พี่น้อง พอดีสั้นๆ เนาะ โตหาก็ขึ้นมาติดดินก็ได้เด้อพี่น้องเด้อ โตมันขึ้นได้ประมาณหนึ่งข้อมือเนาะ โตเขียวก็ได้ โตมันสูงเนาะ หน่อตั้งดินเด้อพี่น้องเด้อ กำลังงามๆ เลยพี่น้อง บรรยากาศก็ดีดี ฝนตกเนาะ ฝนฝอยแหย่แหย่แหย่อยู่หมดมื้อเลยพี่น้อง นี่เฮามาปอกแล้วแล้วพี่น้องเนาะ ได้หนึ่งถุงเลยพี่น้อง พอดีแกงกิน อ่อนๆ หน่ออ่อนๆ เลยพี่น้องเนาะ คักๆๆ หน่อไม้บงเด้อ หน่อไม้บงบ้านเฮานั่นแหละพี่น้องนี่ พอดีเต็ม พอดีครึ่งถุงใหญ่เนาะ ถุง 2 โลเนาะพี่น้องเนาะ พอดีงามเลย แกงกินมื้อแลง แกงใส่ใบยานาง งามๆ เลยนี่ สุดยอด สุดยอด อ่อนๆ นุ่มๆ อาหารบ้านนอกบ้านนาเฮาเด้อพี่น้องเด้อ เข้ากับบรรยากาศเนาะ แกงหน่อไม้ในยามฝน คักๆ เนาะ หน่อขาวๆ อ่อนๆ กินแซ่บ หน่อไม้บงตามฤดูกาลเด้อพี่น้องเด้อ ช่วงนี้ก็หน่อไม้ก็เริ่มออกหลายเนาะพี่น้องเนาะ ฝนตก เพราะว่าฝนตกดุเนาะ ช่วงนี้เนาะ พายุเข้ามา เฮ็ดให้ดินซุ่ม ดินอ่อน มันก็เกิดมาเนาะ ขอบใจหลายๆ เด้อพี่น้องเด้อ ขอบใจหลายๆ เนาะ บ๊ายบาย